Hello, my name is Rin. Welcome to my channel. In today's video, we are going to be watching Our Sky 2, A Boss and a Babe, Episode 1. So, the series, A Boss and a Babe, finished last week. So, I haven't really had time to miss them as much because I knew that this was coming. So I haven't really gone through my depression yet of the fact that a show I really enjoy has ended. So we'll probably feel that later on today or tomorrow when episode 2 comes out. But yeah, so the original series ended last week and the special episodes are today and tomorrow. And I'm excited to watch them. Oh, the way the series ended was amazing, so beautiful and happy. Cher got his diploma. He graduated from university. He won the national championship for the, what do you call this thing? Video game. I'm not starting over, but they got the national championship for the video game, so the group won. It turns out that Cher and Gunn, by the end of the episode, had actually been together for a year. So there was a time jump between when Cher left his internship or after he graduated. I'm not entirely sure, they didn't really explain it very much. But yeah, it's when we last left them, like when they did the New Year's thing, it was a year after he'd left his internship, so they'd been together for a while. We didn't get much resolution for the situation with Tien. They didn't even say that the stepfather was in jail, but we can assume that he is because Toop was happy and he was living with his mom again. So that's how we left A Boss and a Babe. And now we're going to watch Our Sky 2, A Boss and Babe, Episode 1. Let's do it. สวัสดีครับเชครับเจ๊หาคนซื้อกาแฟใช่ป่ะให้เชนไปซื้อดิกาแฟมาส่งครับ Extra I Y Mocha Non Fat Milk No Syrup ช่วงนี้บอสดูสดใสขึ้นนะคะมันก็เป็นไปไม่ได้อยู่แล้วเจ้าของบริษัทกำลังฝึกงานไอไม่รู้จริงว่านั่นจะเป็นวันสุดท้ายไม่มีสัญญาณอะไรเลยI still think this was a huge mistake, him leaving Gunn. He could have just had a conversation and said, I can't come see you for a while. Or at least not every day. Okay, where are we at now? Going on, boss man. Oh no, it's Cher. Oh, I forgot they were going to be switching roles. มีธุระอะไรกับพี่เหรอครับน้องเอากาแฟมาให้มาใกล้ๆดิ Are they role playing?They take role playing to another level. จะทำอะไรไหนพูดใหม่ทีสิเอากาแฟมาให้ใครจะเอาไม่เอาเนี่ยโอ้โหทำไมพูดจาไม่มีหางเสียงนี้ล่ะครับน้องอย่าให้พี่ต้องสอนหลายรอบนะน้องเอาแฟนมาให้ใครเอากาแฟมาให้บอสครับใครเอามาให้ผมผมไหนกันตำแหน่งอะไรเดี๋ยว What are they doing ก็สั่งกาแฟแล้วก็กาแฟมาให้แล้วไงครับจะเอาอะไรอีกฮะ
็กาแฟที่คุณเอามาให้ผมอ่ะผมกินไม่ได้ทำไมจะกินไม่ได้นี่ผมสั่งเอ็กซ์ต้าวิปแบบที่คุณชอบเลยนะครับเชก็ผมไม่กินวิปครีมแล้วอ่ะเพราะว่าอะไรเพราะตอนเนี้ยผมเป็นประธานบริษัท นี่ทำไมเป็นบอสแบบผมล่ะครับเชเป็นบอสที่ไร้สาระและไม่มีเหตุผลทำไมเนี่ยฮะโอ้โหเนี่ยเป็นบอสแบบที่พี่เป็นเลยเป๊ะเลยต่อไปนี้นะผมจะให้พี่รับรู้ว่าเด็กฝึกงานที่โดนใช้งานแล้วก็เป็นที่รองรับอารมณ์เนี่ยมันต้องทุกคนทรมานขนาดไหนเป็นอะไรมากไหมครับเนี่ยเจ็บอ่ะพี่เขาบอกแม่บ้านให้เอายาขึ้นมาให้อ๋อมาตีมือพี่ทำไมทำไมเด็กฝึกงานไม่เอามาให้บอสเองล่ะครับทำไมต้องใช้แม่บ้านด้วยนี่ก็มีแม่บ้านก็ต้องใช้แม่บ้านสิครับนี่น่าจ้างไว้ทำไมอ่ะก็ผมอยากใช้เด็กฝึกงานให้ไปเอามาให้ผมอ่ะไปเอามาเดี๋ยวนี้นี่เป็นคำสั่ง What are they doing ได้เลยครับบอส Guns likeIt's because I love you. It's because I love you why I'm putting up with this. I like this. They're so cute. Oh man, after watching that intro, I'm realizing now we've only got 2 weeks left of our sky. งงใช่ไหมครับว่าทำไมผมถึงมาเป็นบอสแล้วทำไมบอสถึงมาเป็นเด็กฝึกงานเพราะหลังจากที่ผมกับบอสตกลงเป็นแฟนกันแล้วผมก็เข้านอกออกในบริษัทเป็นว่าเล่นฮัลโหลไอ้แหลมน้องรักซื้อขนมมาฝากพี่แจ็คสุดหล่อหรอครับไม่ได้มาฝากแค่มึงนะเว้ย เอามาฝากทุกคนด้วยว้าวอ่ะ thank you มีของเจ๊อ๋อยด้วยนะครับอุ้ย thank you ค่ะอันนี้ไม่ได้ครับอันนี้ขอพี่การของผมพี่การมึงกับบอสสวิตกันขนาดนี้เมื่อไหร่จะเรียกเขาว่าพี่กันวะเอ้าแล้วให้กูเรียกว่าอะไรวะอุ้ยอาจจะเป็นที่รักฮันนี่ฮันนี่ daddy not daddy baby oh wait not daddy listen to her อาจจะเป็นที่รักฮันนี่หรือแบบ daddy หรือจะเป็น baby หรือจะเป็นกุจิอุ้ยเจ๊หิวอ่ะรถด่วนทอดก็ได้โอ้ยมึงเก็บไว้เรียกแฟนตัวเองในอนาคตเถอะพี่แจ็คเรียกพี่กันเหมือนเดิมนั่นแหละน่ารักอยู่แล้วหอมเอาไปให้พี่กันดีกว่าตายแล้วห้องทำงานของบอสย่อยก็เหมือนห้องนั่งเล่นสำหรับเลฟี่คือขนมมาฝากกินเลยปะโทษทีครับต้องกินเลยมือผมไม่ว่างงั้นเดี๋ยวผมป้อนอยากให้กินร้อนๆอ่ะมันอร่อยกว่าอร่อยปะเท่านั้นไม่พอบอสยังย้ายมาจากคอนโดสุดหรูใช่ครับมาอยู่รังหนูของผม What มาบอสให้ผมเชิญให้โอ๊ยไม่เป็นไรครับยินดีต้อนรับสู่ช่อง Die with my food ASMR เหมือนเดิมนะครับช่องดีแล้วก็ทำช่อง ASMR ด้วยกันเรามีแขกรับเชิญพิเศษสวัสดีครับตัวด้วยดิกันนะครับนะจากแฟนขอเขาซิว่าอะไรมาเป็นแฟนครับสามชั้นผัดทานโคชูจังนะห่อผักดีกว่าสองชิ้นไปเลยนี่นะครับสองเอาว่าทำอะไรเนี่ยก็กอดไงครับใครอนุญาตให้กอดเอาก็ขอกอดได้ไหมล่ะครับเหมือนทุกอย่างจะลงตัวหวานจนชาวบ้านอิจฉาหัวไปดีแต่จู่ๆวันหนึ่งบอสก็บอกกับผมว่าลูกสองไม่ได้ช่วงนี้คุณอย่าเพิ่งเข้าไปที่บริษัทนะเอ้า wait what did he say ลูกสองไม่ได้ช่วงนี้คุณอย่าเพิ่งเข้าไปที่บริษัทนะเอ้าทำไมอะครับผมเห็นคุณแข่งเกมดึกๆดื่นๆนะ
มกลัวคุณจะนอนไม่พอนะแต่ปกติผมก็ไม่ได้ไปเช้านะครับนอนตื่นเข้าไปก็ได้ไม่ต้องเหนื่อยหรอกครับคุณอยู่ห้องทำงานของคุณไปเถอะต้องลำบากหรอกนี่พี่มีอะไรที่ไม่ได้บอกผมหรือเปล่าเนี่ยไม่มีนะครับปิดบังแล้วหนึ่งSo suspicious. ตอนนอนก็ดูไม่มีพิสงอะไรตอนตื่นทำเป็นเข้มเดี๋ยวไปทุบหน้าแตกตัวแสบ Sir, you need to calm down. เป็นเพราะผมใจดีหรือไงไม่ใช่เพราะความน่ารักของพี่อย่าลงตัวเองให้มันมากนะ I swear to God, Cher's insane. Who's boom?Who the hell is Boom? The morning. Boom. Boy, you better stop. I'm not named it. Boom. Hi, wa. Stop it! ที่เขาบอกกันว่าความรักมันจะมีช่วงโปรโมชั่นหรือว่านี่จะเป็นสัญญาณของช่วงโปรหมด Who the hell is Boom? Why does he keep pulling his name or their name in his sleep? หรือว่าไม่ถามดีถามเลยอย่าเลยเดี๋ยวมีปัญหา Oh no. แต่ถ้าไม่ถามมันก็คาใจเปล่าๆนะงั้นถามแต่คนเรามันก็ต้องเชื่อใจกันปะวะคุณมีอะไรหรือเปล่าเอาเปล่าครับอย่ามาโกหกนะครับมีอะไรก็พูดมาช่วงนี้ที่มาเป็นไงบ้างครับก็ปกตินะครับหรออืมไม่มีปัญหาอะไรใช่ปะก็ไม่นะครับคือผมเห็นพี่เครียดอ่ะถ้ามีปัญหาอะไรก็บอกผมได้นะก็ไม่มีนะจริงนะอืมปิดบังแล้วอีกสองแล้วผมนี่ใครโอ้ Why won't they translate the words บูมอืมบูมใครอ่ะบูมไหนอ่ะก็เมื่อคืนน่ะเห็นพี่ละเมอว่าบูมอย่าบูมไม่เอาแบบนี้นะไม่ดีอะไรของพี่ก็ไม่รู้อ่ะยังไม่เห็นรู้เรื่องเลย Is he playing with him? Is Gun playing games? ปิดบังแล้ว3บูมเฮ้ยวะเดี๋ยวนี้ก็มาดิครับแมทมันขึ้นไปข้างบนแล้วครับพี่แหลมพี่แหลมพี่แหลมอะไรโอ้ยคือโซเขาบอกว่าเมทอ่ะขึ้นไปหังแล้วไงแหลมฟังป่ะเนี่ยเอ้าเอ้าเหรอเออเร็วๆดิตามมึงช่วยกูหน่อยดิวะเอ้ยกูไปอยู่มาหากูก่อนเร็วได้เร็วๆนี่ๆๆเดี๋ยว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 ๆโอ้โหแม่งเอ้ยจบเลยไปไอ้แหลมมึงเป็นอะไรวะดูแบบไม่มีสมาธิอ่ะโอ้ยแพ้ตาเดียวเองเอาใหม่ก็ได้มาๆเข้าเกมเลยตาเดียวหาอะไรล่ะติดตาติดอะไรอยู่เองจะตกคอนอยู่แล้วเนี่ยพักเถอะเฮียไอ้แหลมแม่งดูมีสมาธิเลยอะไรก็ไม่รู้พี่แหลมเป็นอะไรหรือเปล่าครับเรื่องบอสมันแง่เลยโอ้โหเฮียนี่ดูใจผมจริงๆว่ะเฮ้ยเรื่องอะไรวะเฮียทำไมรู้แค่สองคนอะครับคือก่อนหน้านี้มันก็เล่าให้กูฟังบ้างแล้วแหละมึงเล่าให้พวกมึงฟังด้วยเลยไหนๆก็ไหนๆละไอโซถ้าสมมติไอ้พี่ทีมันเมอร์ชื่อคนอื่นออกมาเองทำไงวะถ้าพี่ทีละเมอร์ชื่อคนอื่นนะครับโซบอกเลยต
ตายแน่นอนนี่อย่าบอกนะว่าบอสมึงอะละเมอชื่อคนอื่นเหรอวะเออเชี่ยชื่ออะไรอะครับละเมอเนี่ยแบบบูมบูมไม่เอาบูมยาอย่างเงี้ยมึงโอ้มีชื่อด้วยเหรอวะไอ้บูมไอ้บูมบูมอะไรเนี่ยใครวะพูดมันดิไม่รู้ว่ะสงสัยอยู่เนี่ยโซว่าน่าจะเป็นเด็กฝึกงานใหม่ที่บริษัทหรือเปล่าครับมึงคิดเหมือนกูเลยวะแล้วทำไมมึงน่ะไม่แอบตามไปที่บริษัทเลยวะมึงไปตลอดไม่ใช่หรอก็บอสมันห้ามไม่ให้ไปเด็กมีพิรุธนะครับเนี่ย เออ Oh my god ว่ากูอย่างงู้นอย่างนี้เลยนะเว้ยแม่งมีเปอร์เซ็นต์สูงมากเลยว่ะที่บอสอ่ะจะเก็บใครสักคนไว้ในบริษัทเหี้ยแทนว่ะทำไมพี่ทีมั่นใจขนาดนี้ล่ะครับเคยเก็บใครไว้หรอสังทีหล่อเล่นหล่อเล่นไม่เคยไอ้บูมหรือไอ้บูมอะไรเนี่ยแม่งจะเป็นเด็กฝึกงานคนใหม่จริงๆวะกาแฟมาแล้วครับพี่บอสนี่คุณไม่รู้หรอครับว่าผมไม่ชอบกินวิปครีมถ้าบอสไม่ทานงั้นผมทานเองก็ได้ครับ Fake boom you better stop it ผมได้ละครับก็ผมไม่รู้จะแก้ปัญหาข้างกายรับฟังที่มันมีอยู่จริงที่เธอกระซิบว่ารักแผ่วเบาจะมันกลับ Don't do it Don't do it ไม่ดีนะครับDon't do it. Oh God, he's doing it. Cher's imagination is running his life right now. Oh my God. No. คนดื้อด้านอย่างมึงเนี่ยนายแหลมNot though. Ooh. Wait, what did he say? Stalk him? กูแอบตามไปแม่เขารู้ก็ได้นี่หว่า Don't encourage bad behavior like these three grown men encouraging him to do something bad. This is naughty.Poor new intern, whoever they may be. Not the disguise. Oh, ปลอมตัวมาเนียนขนาดเนี้ยไม่มีใครจำเราได้แน่นอน เอ้าน้องเชวันนี้มาแต่เช้าเลยนะครับสวัสดีครับอุ้ยน้องเชแต่งตัวอะไรมาคะเนี่ยสกิลการปลอมตัวที่กูภูมิใจทำไมมีแต่คนจำได้วะผมไม่ใช่เชเสียงบี้เชียวเป็นหวัดเหรอคะน้องเชปวดเอทีเคยังคะเนี่ยมีพี่ไปก่อนดีกว่าเดี๋ยวสองขีดขึ้นมาพี่จะซวยไอ้แหลมเอ้ยไม่ได้เรื่องเลยเอ้ยจอยอ้าวน้องเชไปไงมาไงคะเนี่ยมากับบอสเหรอคะไม่เปล่าครับตามมาทีหลังอะแล้วบอสรู้ไหมคะว่าน้องเชมาที่นี่ถ้ารู้แล้วทำไมเหรอครับพูดแบบนี้แสดงว่ายังไม่รู้เจ๊อ๋อยว่าน้องเชกลับบ้านก่อนดีกว่าค่ะเจ๊อ๋อยทำตัวอย่างเงี้ยมีพิรุธชัดๆไม่มีเสียงสูงขนาดเนี้ยมีอะไรแน่ๆไม่มีค่ะBoss is up to something. อันนี้ของพี่กันใช่ไหมครับอุ้ยๆค่ะๆระวังนะคะเดี๋ยวผมเอาไปให้เองอุ้ยคือบอสประชุมอยู่ข้างล่างนะคะโอเคน้องเชน้องเชเดี๋ยวพี่อ่อยเอาไปให้ดีกว่าค่ะมานะพี่อ่อยทำแบบเนี้ยผมยิ่งอยากรู้
Boss is definitely playing games with Shira right now. And she's in on it. What? นี่คุณขึ้นมาที่นี่ได้ยังไงเนี่ยใครปล่อยให้คุณขึ้นมาพี่ตอบเรื่องนี้ผมมาก่อนนี่มันคืออะไร Oh my god he really is on the table ทำงานเหรอมานั่งเล่นเสือสวัสดิ์กันอยู่2ต่อ2เนี่ยทำงานโอ้โหอยู่กันเยอะจริงด้วยน้องเชฟพี่บอกนี่ครับว่าอย่าเข้ามาขอโทษค่ะบอสนี่ที่เครียดอยู่นี่คือกำลังคิดโปรเจกต์ใหม่อยู่เหรออืมใช่แล้วครับแล้วไอ้เสือสมิงที่ปีนขึ้นไปบนโต๊ะนั่นน่ะคืออะไรอ่ะก็เป็นส่วนหนึ่งของเกมครับที่ทางทีมคิดมาแต่ว่าผมยังไม่ชอบอ่ะใครจะไปชอบอืมก็นั่นแหละครับพอเวลาขึ้นโปรเจกต์ใหม่ทีไรอ่ะผมจะเครียดมากผมก็เลยไม่ได้บอกเชเพราะว่าผมไม่อยากให้เชต้องมารับรู้ความเครียดของผมก็แค่นั้นเองนะอ๋อไม่ได้หรอกนะผมรู้ว่าพี่เป็นคนยังไงผมรับมือได้ดีกว่ามานั่งระแวงกันไปเองอีกแล้วนี่มีอะไรสงสัยหรือเปล่าครับมีอะไรล่ะครับน้องฝึกงานคนใหม่อ่ะชื่อบูมใช่ปะที่ขึ้นไปบนโต๊ะใช่ไหมอืมไม่นะครับไม่ได้ชื่อบูมนี่เพราะแต่คุณถามถึงบูมไหนเนี่ยคุณถามนี้มารอบนึงแล้วนะก็พี่ละเมอจริงๆนี่นะแบบบูมยาบูมอย่างนั้นอย่างเงี้ยบูมอ๋อบูมมิ่งนะครับชื่อใหม่โปรเจกต์นี้แหละเอ้าหรออืมทำไมล่ะครับ Okay, I thought God was playing little tricks on Cher. เปล่าไม่ได้หึง Yes, you were. ไม่หึงเลยเออเข้าไปในห้องประชุมวอยวายเสียงดังไม่เห็นใครนอกจากเด็กฝึกงานบนโต๊ะนี่ไม่หึงเลยเออก็บอกไม่ได้หึงไงไปดีกว่าเว้ยไม่หึงเลยเด็กๆก็เงี้ยฝังก็ตรงกับใจมาครบยังเหรอครับครบแล้วค่ะบอส Why is he drinking whipped cream on his thingy now? Oh อ๋อคือน้องเชยขออยู่ประชุมด้วยคนค่ะบอสสัญญาว่าจะนั่งเฉยๆไม่พูดแซ่บอยู่นิ่งๆเลยครับทำงานเริ่มเมื่อไหร่ครับครับผมนะครับก็จะเป็นเรื่องของตัวละครที่เก็บเลเวลนะครับก็ตัวผู้เล่นนี่คือปรารถนาเหรอครับแค่เก็บเวลทำเควสล่าบอสเนี่ยใครๆเขาคิดกันได้นะครับไปทำมาใหม่กิลครับส่วนตัวละคร B ผมจะให้มีแค่4สกิลครับนี่ถามคุณจริงๆนะคุณบาลานซ์ตัวละครยังไงอะตัวนี้เก่งเวอร์ตัวนี้โคตรกากสมดุลห่วยแตกมากเลยนะครับไปทำมาใหม่นะครับนะคะที่เราสร้างขึ้นมาใหม่ก็จะประมาณนี้ครับบอสนี่ผมบอกคุณไปไม่รู้กี่ร้อยกี่พันรอบนะครับว่าผมไม่เอาแบบนี้ผมอยากได้เกมที่ผู้เล่นเนี่ยรู้สึกสนุกตั้งแต่เฟิร์สอิมเพรสชั่นแรกเนื้อเรื่องแปลกใหม่คนเล่นเนี่ยรู้สึกว่าตัวเองเป็นตัวเอกไม่ใช่นักรบธรรมดาตัวกระจอกอะไรอย่างนี้เนี่ยสกินไม่สวยนะครับไม่ผมไม่เอาชุดนี้จดสิครับทำไมไม่จดไม่จดแล้วจำได้เหรอเฮ้ยผมถามจริงนะนี่พวกคุณลืมพกสมองเข้ามาห้องประชุมหรือเปล่าทำไมวันนี้ทำงานห่วยแตกขนาดนี้เนี่ยนี่ใช้ไม่ได้เลยนะครับวันนี้นี่ห้องประชุมนี่เปิดแอร์หรือเปล่าครับผมบอกแล้วไงว่าห้องประชุมเนี่ยต้องเปิดแอร์อุณหภูมิ20องศาเท่านั้นเฮ้ยวันนี้พวกคุณเป็นอะไรทำไมเตรียมงานไม่ได้เรื่องเลยทำไมวันนี้แค่นี้นะครับโอ้นี่พี่แจ็คปกติเฮียแกห่วยขนาดนี้เลยเหรอเออนี่แหละบอสตัวจริงเสียงจริงของจริงดูสารล่างแต่ละคนดิเออจริงนี่ก็ดูหนัง Walking Dead เลยว่ะ แล้วเปิดแอร์20องศาคืออะไรวะหนาวจะตายหาอยู่แล้วนั่นดิพอบอสเขาหงุดหงิดนะอะไรก็ขัดหูขัดตาไปหมดดูดิสีจอพรีเซนต์นะมืดไปนิดสว่างไปหน่อยก็ไม่ได้วันก่อนนะมึงเจ๊อ๋อยเนี่ยเขาไอตอนบอสคิดงานอยู่เป็นไงเจ๊
โอ้ยก็โดนไล่ออกไปไอนอกออฟฟิศนู่นบอกให้ไอเสร็จแล้วค่อยเข้ามาใครจะไปทำได้ใครจะไปทำได้วะห้ามไออะตอนนี้นะไม่มีใครอยากทำโปรเจกต์นี้กันแล้วเข้าใจเลยเป็นกูไม่ทำอะไม่ทำแล้วจะเอาอะไรแดกครับเออใจเย็นดินี่น้องเองนี่น้องเคช่วยคุยกับบอสให้หน่อยได้ไหมอ่ะดูสักพี่แต่ละคนพี่อิงนะ Who's this other new girl เดี๋ยวผมลองคุยให้ดูครับไอ้แหลมกูรู้นะว่ามึงกับบอสอ่ะมีสถานะอะไรแต่ว่ามึงจะพูดให้บอสเข้าใจได้หรอวะมึงอ่ะรู้จักไอ้แหลมน้อยไปแล้วกูมีวิธีเว้ยเป็นไงสบายไหมดีมากเลยล่ะครับเดี๋ยวยังไม่เสร็จพี่ต้องทานี้ด้วยนี่คุณไปเรียนรู้เรื่องพวกนี้มาจากไหนครับเนี่ยก็ผมเห็นพี่เครียดผมช่วยอะไรได้ผมก็อยากช่วยอ่ะอยากดูแลให้มันดีที่สุดอ่ะเข้าใจปะแค่อยู่ข้างผมไปเรื่อยแบบนี้มันก็ดีมากพอแล้วนะครับพี่การือผมก็ไม่ได้อะไรนะแต่ที่เข้าไปเห็นในที่ประชุมวันนี้อ่ะประชุมวันนี้อืมใช่ให้เคทีฟส่งห้าหัวข้อมาใหม่ก่อนดีกว่ามานี่เลยนอนสามทุ่มมานะเลิกงานแล้วสำหรับผมถ้างานยังไม่เสร็จอ่ะมันเลิกไม่ได้นะครับพี่กันผมเข้าใจนะว่าพี่เป็นเจ้าของบริษัทอ่ะแต่คนอื่นเขาเป็นลูกจ้างเขาจะมาทุ่มเทเท่าพี่ไม่ได้หรอกคนอื่นเขาก็ต้องมีเวลาส่วนตัวกันบ้างรู้ไหมดีแค่ไหนแล้วที่ผมไม่โวยวายที่พี่ทำงานตอนที่อยู่กับผมอ่ะผมก็แค่อยากให้งานมันออกมาดีครับพี่กันนะเครียดเกินไปงานอะไรที่มันเครียดๆเกินไปอ่ะมันไม่มีทางออกมาดีหรอกนะรู้ไหมผมรู้ครับแต่ว่าผมเป็นคนแบบนี้ผมพยายามแล้วที่จะไม่เครียดแต่ว่ามันก็อดไม่ได้อ่ะรู้ละผมมีวิธีทำให้พี่ไม่เครียดละ ทำให้จิตใจสงบผ่อนคลายพี่การลุกนั่งสมาธิไม่เห็นช่วยเลยครับนอนตักเชสบายกว่าลุกเดี๋ยวนี้เลยลุกเร็วๆไม่เห็นช่วยเลยก็บอกแล้วไงนั่งตักสบายกว่าลุกไปนั่งดีๆลุกขึ้นมาพี่การออกแรงมากๆให้เหนื่อยจัดจะช่วยลดความเครียด9 100ยังไงหายเครียดบ้างไหมก็ไม่นะครับงั้นก็ลุยต่อ Oh no I would have lied 499 500 Nope I would have lied after the first three and said I feel amazing thanks for that let's stop now เหนื่อยมากกว่าครับนี่ครับอร่อยสดชื่นดื่มได้หมดทั้งวัยผมแล้วก็วัยพี่อืมนี่วัยผมมันทำไมล่ะครับดื่มไปทะหน้าอืมอร่อย
That little guitar riff always reminds me of Cupid's Last Wish. ทำอะไรเนี่ยก็สดชื่นไงครับผมก็เลยอยากแบ่งปันความสดชื่นด้วยเผลอไม่ได้นะเดี๋ยวนี้ฮะสดชื่นนะสวัสดีครับแม่วันนี้บรรยากาศดูสดใสดีนะครับไม่เวิร์กเหรอครับเท่าที่ดูตาเปล่าก็ไม่เวิร์กอ่ะเอางี้พี่กันพี่กันแค่สมายสมายสมายตาของแข็งเลยวะอย่างนี้แหละยิ้มแบบถูกหลักสากลแต่ถ้าพี่กันจะแอดแบบ Y2K เพิ่มไปก็ได้นะอย่างเงี้ยลองดูนี่พี่ท่านไม่ติดว่าที่นี่เป็นออฟฟิศนะครับผมจับคุณฟัสซะตรงนี้เลยนะรู้ไหมขึ้นข้างบนนั่นแหละHello ทุกคนวันนี้ชิวๆนะครับทุกคนสมายวันนี้แหละบรรยากาศการพรีเซนต์งานจะต้องเปลี่ยนไปเราสร้างตัวละครนะครับเป็นสี่อาชีพหลักนะครับซึ่งตัวละครเนี่ยสามารถแปลงร่างเป็นสัตว์ตามลักษณะเด่นของแต่ละอาชีพได้ครับยุบหนอพองหนอเย็นหนอยิ้มหนอ I'm being honest, this would scare me more than him shouting because it's kind of menacing. เราจะให้ผู้เล่นนะคะรู้สึกเสมือนจริงกับการแปลงร่างเราเลยเลือกใช้ first person perspective มาค่ะนี่ถ้าจะทำมุมมองบุคคลที่หนึ่งเนี่ยไม่ทราบว่าจะออกแบบตัวละครใหม่หาพระแสงอะไรหรออ่ะออกแบบมาแล้วมันเห็นไหมคิดสิคิดเฮ้ยลืมง่ายสงบสกริปทั้งห้องเลยเก่งมากโอ้ยจะไปจริงเหรอกี้ Oh no วัดธาตุทองเหรอโชคดีจ้ะกี้อ๋อบอสนะบอสสงสารจัง Did he really scare her into quitting ปล่อยแบบนี้ไม่ได้แล้วสงสัยต้องให้สมองอาจารย์แหลมออกลมปกติก็ไม่เห็นเคาะประตูเลยครับเพราะกลัวพี่การจะวีนผมบ้างอะเลยลองเคาะแบบสไตล์คนเก๋ๆเขาทำกันแล้วมีอะไรหรือเปล่าครับเย็นนี้ไปกินหมูกระทะร้านเฮตับกันเชฟไปได้เลยครับงานผมยังไม่เสร็จเลยโอ้ยทำอย่างเงี้ยทำทั้งวันก็ไม่เสร็จหรอกมันต้องผ่อนคลายสมองกันบ้างผมผ่อนคลายไม่ได้หรอกครับงานมันใกล้เปิดตัวแล้วอะยังไม่เสร็จสักทีเสร็จได้ยังไม่เอาผมไปเล่นครับเสร็จได้ยังเสร็จยังครับเดี๋ยววันนี้น้องแรมจะจัดชุดใหญ่ไปกับพี่ให้พี่กันหมายถึงหมูกระทะเหรอครับหมูหมักสูตรเจ๊พรมาแล้วจ้าอิมพอร์ตมาจากอุดรธานีมาครับเดี๋ยวผมช่วยอ่ะขอบคุณครับ
บอสครับจริงๆเมื่อกี้เนี่ยให้แหลมมันถือเองบ้างก็ได้นะครับทุกวันนี้ไอ้แหลมเนี่ยทำเหมือนพวกผมเป็นขี้ข้าใช้ทำนู่นทำนี่ทำตัวอย่างกับราชามึงอะเฮ้ยเฮียตั๊บเขาไม่เรียกว่าใช้เว้ยเขาเรียกว่าไหว้หวานมึงไม่ไหว พูดจบได้จบไปสักทีติดนิสัยนะมึงเนี่ยคิดถึงบรรยากาศแบบนี้เหมือนกันนะครับไม่ได้กินอย่างนี้ทุกคนมาตั้งนานแล้วเต็มที่เลยนะครับบอสเดี๋ยวพวกเราอ่ะบริการเองเรากินกันเลยไหมครับลุยเลยไหมเอาสิลุย What's going on?ไข่ทำไมพี่ไม่กินไข่แล้วทำไมไม่บอกก่อนนะแล้วทำไมไม่ถามพี่อ่ะพี่ไม่ถูกเกี่ยวใครก็ได้ผมไม่ทานแล้วไม่เอาแล้วไม่กินแล้วกินได้ไหนอ่ะขอโทษก็ไม่รู้นี่ทำไมทำอะไรทำไมไม่ถามพี่ก่อนอ่ะเออทำไมไม่ถามเออใจเย็นก่อนนะค่อยค่อยคุยกันนะพวกมึงช่วยแสดงละครให้กูหน่อยได้ปะอืมได้ดิเดี๋ยวอะไรมึงเนี่ยขอแบบโคตรไร้เหตุผลเลยเหมือนตัวเองเป็นศูนย์กลางของโลกอ่ะอืมได้ปะได้เพื่อคือกูจะทำให้พี่การเขาเห็นน่ะว่าสิ่งที่เขาทำกับพนักงานไม่ถูกต้องเว้ยขอแบบเก็ทง่ายๆนะแบบเห็นปั้ง5วิเข้าใจเลยอืมแต่ว่าพี่ทีอ่ะเขาเล่นละครไม่ได้หรอกนะครับอือเออทำไม่ได้หรอกกูทำไม่เป็นอ่ะไม่กงไม่กินแมวเว้ยทำแบบนี้ก็ไม่ถูกนะครับโซ่อ้าวถ้าโซ่ถามทีก่อนอ่ะเหตุการณ์แบบนี้คงไม่เกิดขึ้นว่าใส่ไข่ได้หรือไม่ได้อ่ะก็คงไม่ I know this man isn'tI know he isn't telling off Zoe right now. Oh my god, what is happening? I know P-Gun isn't telling off Nong Zoe in front of his man. Look at his face, look at Three's face. Oh my god. Oh god, no. I'm crying. He's telling off Zoe.The angel of the group. Oh no. Look at Three's face. Oh god. มานั่งเถียงแบบนี้นะครับพี่การพูดอย่างนี้ได้ไงอ่ะทุกคนทั้งโต๊ะเขากินไข่กันหมดอ่ะมีแต่ไอ้พี่ทีอ่ะทำตัวเป็นจุดศูนย์กลางของโลกไม่กินไข่อยู่คนเดียวอย่างนี้ทุกคนบนโต๊ะก็ไม่ต้องกินไข่ตามมันหรอครับมันไม่ได้เกี่ยวกับว่าใส่ไข่ได้หรือไม่ได้นะครับแต่มันเกี่ยวกับการที่เราต้องถามความเห็นกันก่อนแล้วหลังจากนั้นเนี่ยเราต้องมาหาโซลูชันร่วมกันไม่เห็นต่อข้องเลยเสมือนจริงขนาดนี้เลยโอ้โตโตพี่มาโตพี่ขอโทษโตโตจ๋า Look at that now Zoe's mad at three ต้องทำละครคุณธรรมดีไหมวะเนี่ยเล่นเงินสมจริงเกินโอ้ And Gun doesn't see the problem He thinks everything's fine Oh my godHold up Zoe. Oh no. Not my poor baby Zoe. นี่ลองดมหัวผมให้หน่อยสิครับยังมีกลิ่นหมูย่างอยู่ไหมอ่ะหอมมากและนี่หอมไหมล่ะครับเนี่ยฮะไม่หอมแล้วคนเนี้ยอ้าวทำไมล่ะครับนี่พี่รู้ตัวป่ะว่าวันนี้พี่ทำอะไรไม่โอเคสักอย่างผมบอกแล้วใช่ไหมว่าให้พี่ลองปรับตัวดูอะแต่วันนี้พี่การเอาอารมณ์ส่วนตัวเนี่ยไปใส่พนักงานผมก็พูดแต่เรื่องงานทั้งนั้นนะครับก็รู้แต่ปรับคำพูดหน่อยก็ได้ใครเขาจะไปทนพี่ฉอดๆอย่างนี้ได้ทุกวันนะผมปรับมาไม่รู้เท่าไหร่แล้วอะทำไมไม่มีใครเข้าใจผมบ้างอะครับที่ผมทำทุกอย่างนี้ก็เพื่อบริษัทเพื่อพนักงานทุกคนถ้าผลงานมันออกมาไม่ดีอะบริษัทจะเอาเงินที่ไหนไปจ่ายพนักงานล่ะครับไหนจะมีค่าใช้จ่ายต่างๆอีกอ่ะ
เป็นผมเนี่ยมันก็เครียดไม่ต่างจากพนักงานหรอกนะครับเชเรื่องนั้นนะผมก็รู้แต่ถ้าพี่เป็นอย่างนี้ต่อไปนะระวังไว้เถอะพี่จะไม่เหลือพนักงานในบริษัทนี้สักคนยากจังนี่ผมก็ไม่รู้ว่าผมต้องทำยังไงแล้วยากตรงไหนเห็นยากเลยโธ่เชคุณก็พูดง่ายนี่ครับคุณไม่มาเป็นผมคุณไม่เข้าใจหรอกอ้าวพูดอย่างนี้ท้าทายเหรองั้นผมลองมาเป็นบอสส่วนพี่ลองมาเป็นเด็กฝึกงานดูไหมล่ะทำไมผมต้องทำอะไรแบบนั้นด้วยล่ะครับเอ้าพี่จะได้รู้ไงว่าความรู้สึกของพนักงานที่โดนพี่ช็อตอย่างนี้ทุกวันน่ะมันรู้สึกยังไงทำหน้าอย่างเงี้ยไม่กล้าดินี่คนอย่างกันเนี่ยนะครับเอาอะไรมาไม่กล้าฮะเยี่ยมมั่นให้มันมากโดนใช้งานชั่วโมงนึงอ่ะก็ร้องไห้กับบ้านแล้วมั้งงั้นเอาอย่างนี้ไหมล่ะครับคุณลองมาเป็นผมดูสัก24ชั่วโมงเป็นไงถ้าคุณคิดว่าคุณรันบริษัทได้ผมให้คุณลองก็ได้นะดีลงั้นเริ่มเลยไหมล่ะครับได้ดิถ้างั้นก่อนอื่นก้มคอนิดนึงOh no! Not the babe! Oh, that's so cute! เลื่อนขั้นแล้วนะครับเลื่อนขั้นอย่างอ่ะตอนคุณเป็นเด็กฝึกงานผมก็ให้ป้ายเด็กฝึกงานกับคุณแต่ตอนนี้คุณเลื่อนขั้นแล้วคุณทุกคนมีป้ายประจำตำแหน่งนะครับเดี๋ยวนะที่เราตกลงกันคือผมไปเป็นบอสส่วนพี่กันก็ไม่เป็นเด็กฝึกงานแล้วเบฟคืออะไรอ่ะพี่อันนี้ผมไม่ได้หมายถึงว่าให้คุณเลื่อนมาเป็นบอสผมหมายถึงให้คุณเลื่อนมาเป็นเบฟของบอสต่างหากล่ะครับอ้วกได้มั้ยเนี่ยแล้วชอบมั้ยล่ะครับหมายถึงสร้อยใช่ครับเพราะผมรู้ว่าคุณน่ะชอบผมอยู่แล้วอันนี้smug I like itชอบดิชอบทั้งสร้อยชอบทั้งแฟนนั่นแหละไปอาบน้ำดีกว่าอู้ I'm sorry what was that a whole booty smack okay look at his face I wonder why. ใน1วันนี้ใครอยากใช้งานอะไรน้องกันใช้ได้เลยนะครับไม่ต้องเกรงใจเพราะนี่คือคำสั่งของบอสเชคนนี้นี่เองกำลังใจไหมใช้อะไรเด็กฝึกงานอย่างนี้นะเจ๊บอกหลายครั้งแล้วใช่ไหมคะว่าเรื่องถ่ายเอกสารเนี่ยถ้าไม่รู้ก็ต้องถามถ้าทุกคนผมทำได้อยู่แล้วครับพี่รีบนะช่วยฟังทางนี้หน่อยนะครับThat was such a fun episode. I liked it. Gun and Cher are just...
chaos. They are chaotic and I love them for it. Gunn kind of going back into his old ways of being the cold boss that he was before Cher came to do his internship, and being snappy, because if you remember from episode one, he was kind of like that in their first meeting where he was a little bit snappy with the employees. So him kind of going back to that after Cher has left is just, it's, well, first of all, it's very telling of how Cher's energy just like transfer to everybody, because he very much is like bubbly, sunshine, happy personality, and it did just like rub off on everyone. Everybody was sweet and laughing and, you know, all that good stuff, especially Gunn. He was more chill with the employees. So for him to go back to that after Cher's left just proves how good Cher has been for him. I understand where he's coming from though, Gunn, where he wants his company to succeed and he doesn't want to fail or anything like that. But I also understand where Cher's coming from, and he needs to not be like so like mean about it, because if that girl has quit her job because of how Gunn is kind of behaving, that is definitely not good, you know? As the employee, I mean, as the employer, you should make your employees feel like, you know, they want to work there. And if he's, the way he's behaving is making people want to leave, that's not good. So Cher wanting him to maybe calm down a little bit is very, very cute. And him getting, him getting three and so to role play, they were getting so into it. The three was getting so into it, and he was, and then Gunn kind of telling off Zoe, and three's face was like, excuse me, what, huh? But then Zoe getting mad at three was just so cute. Oh man, I can't wait for tomorrow's episode to see what like how Cher is going to be as the boss. I feel like he's going to maybe go a little bit overboard in terms of making people kind of boss around Gunn, just to kind of let the whole thing sink in, because he's only got the one day to prove his point. So yeah, it'll be nice to see how Gunn handles the smaller, more mundane tasks of office work. And yeah, I'm excited for tomorrow's episode. Okay, so that was Our Sky 2, A Boss and a Babe, episode 1. I'm very, very, very excited for tomorrow's episode. But as I said, the sadness is now setting in that A Boss and a Babe is over. But yeah, still pretty good nonetheless. So yeah, thank you so much for watching this reaction with me. Please let me know in the comments if you liked this episode, and also please subscribe for more reactions that I will be doing. And I will see you in the next episode, tomorrow's episode. Bye.